วินาทีธิดาลาวพบเจอกับน้ำหวานอายุส่ำกัน ต่างคนต่างมีกระแสชื่อเสียงโด่งดัง ต่างแต่อยู่คนละหม่องคนละบ่อน เหตุการณ์มันจะเป็นแนวใด พ่อผู้ใหญ่บ้านสายจวดจัดการให้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านกะแล้วกัน มาพบมาพ้อกันคลิปนี้ช่วงสายๆ บ่ายๆ อากาศร้อนแฮงอีหลีท่านผู้ชม เดือนนี้หาก็เดือนกุมภาพันธ์ เฮ็ดจั่งใดอากาศร้อนเปรียบเสมือนเดือน 4 เดือน 5 ท่านผู้ชม เป็นห่วงเป็นใย FC แฟนคลับต้องระมัดระวังกันแน่เด้อ ฮ้อนๆ แบบนี้ จะเฮ็ดเวียกเฮ็ดวานเดินทางไปไสมาไส อย่าสู่ไปตากดงตากแดดหลาย เดี๋ยวจะเป็นหวอกเป็นวินล้มตึงไป มันจะเดือดร้อนท่านผู้ชม FC แฟนคลับเนาะ ก่อนหน้านี้ถ้าผู้ใดติดตามบ้านศรีวิไล ติดตามน้องธิดาลาว ติดตามทั้งเพชรลำเพลิน พ่อผู้ใหญ่บ้านสายจวด ก็จะได้ยินชื่อของนักร้องประจำวงเพชรลำเพลินคนหนึ่งขึ้นมาทันที ทีแรกข้อยก็คิดว่าธิดาลาวอาจจะได้ไปปะทะกับศิลปินรุ่นใหญ่ นั่นก็คือแม่พร พีรดี หรือว่าเอื้อยรถเมย์ หรือว่าเอื้อยนีน่าเหล่านี้เป็นต้น แต่ด้วยความว่าเฮาบ่ได้ติดตามเพิ่นก็หลายเดือน เกิดหน่อกอแหนง มีนักร้องน้องใหม่ที่มีกระแสชื่อเสียงพอๆ กับธิดาลาว นั่นก็คือน้องน้ำหวาน อายุ 12 ปีส่ำกันเป๊ะ แต่ว่าเวลาไปยืนเฮียงกัน มันละคนละไซส์ ธิดาลาวโตส่ำก้อย น้องน้ำหวานส่ำโป้พุ้น ไปยืนเฮียงกันก็เป็นแนวนี้อยู่แหละ ทุกคน เป็นแบบนี้เลย เดี๋ยวจะเอาคลิปให้พวกเจ้าเบิ่ง แต่ว่าช่วงที่เขาไปเจอกันแวบแรกที่ไปเจอกันอยู่บนเวทีตอนซาวด์เช็ค น้องธิดาลาวก็ปรารถนาซาวด์เช็คอยู่ดีๆ พ่อผู้ใหญ่บ้านสายจวดก็เอิ้นน้องน้ำหวานขึ้นมา มาโอ้มาลมมาพูดมาคุยนัดแนะกันว่า หลังตอนซาวด์เช็คนี่เขาจะเอาจักเพลง เสนอมาสามเพลงได้สองเพลง หลังจากนั้นก็ให้ซาวด์เช็คกัน ตอนที่ไปขึ้นเวทีไลฟ์สดตัวจริง น้องธิดาลาวก็ชุดแดง น้ำหวานก็ชุดแดง มายืนเคียงคู่กัน ออร่าจับทั้งคู่ โอ้โหย จนเฮ็ดให้พ่อผู้ศรีวิไลมื้อเช้านี่นะ ออกมาเคลื่อนไหว บอกว่าปลาบปลื้มใจ เห็นบ่ล่ะ ทีแรกข้อยก็คิดว่าข้อยคิดผู้เดียว สิ่งที่น้องไปขึ้นเวทีใหญ่ระดับใดมาน่ะ ที่ผ่านมาน่ะ เกือบว่าเวทีนี่ให้คุณค่า ให้เกียรติศักดิ์ศรีแก่น้องธิดาลาวและครอบครัวศรีวิไลนี่คือสุดๆ เลย สุดๆ เลยนี่ เพชรลำเพลินนี่นะ คือมอบให้ เหมือนว่าน้องธิดาลาวนี่เป็นคนอยู่ในสังกัดเขา น้องขึ้นไปฮ้องเพลงผู้เดียว ฮ้องเพลงจบ ทีมงานโฆษก ทีมงานตลก กูเข้ามายืนประกบน้องธิดาลาว เฮ็ดให้น้องธิดาลาวกล้าเว้า กล้าว่า กล้าแสดงออกขึ้นตื่ม จะบ่ยืนเอ้อเขินผู้เดียว มีคนต่อมุก มีคนปูทางให้น้องเว้า ให้น้องว่า นี่พ่อผู้นี่ยกโป้ให้เลย พ่อผู้ออกมาเคลื่อนไหวด้วยตนเองเลยนะ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปวินาทีน้ำหวานพ้อธิดาลาว ตอนซาวด์เช็คจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้พร้อมๆ กัน เพลงจากบ้านศรีวิไล เอาช่วงนี้นะครับ พี่น้องที่อยู่ในไลฟ์นะครับ ขออีกสองผลงานเพลงนะครับ เราจะขออนุญาตลงไลฟ์ แล้วไปเจอกันในกลุ่มเปิดช่วงแรก วันนี้ก็ถือว่าก่อนที่จะถึงน้องปรารถนานะครับ จะซาวด์เช็คนะครับ ขออนุญาตแป๊บหนึ่ง จะให้ศิลปินนะครับ น้องน้ำหวานนะครับ วิรยา สวัสดีค่ะ นี่ก็จะเป็นเพื่อนกันหรือเป็นพี่นะครับ แนะนำตัว เดี๋ยวไมค์หนึ่งตัวลูก ขออนุญาตแป๊บเดียวครับ นี่พี่น้องเบิ่งเอาเด้อนะครับ นี่ เพราะว่าจะขออนุญาตพูดในไลฟ์เลยว่า จะมีการรอบดึกนะครับ มีเซอร์ไพรส์ นี่ คู่นี้เซอร์ไพรส์รอบดึก พี่น้อง หลังจากที่น้องนะครับ ธิดาลาวจะโชว์ผลงานช่วงแรกแล้ว จะมีอีกช่วงที่สอง แต่ตอนนี้ขออนุญาต เพราะว่ามาพ้อกันเทื่อแรกเนาะ จะทำการซาวด์เช็คสักสองผลงานเพลงนะครับ ที่เพลงออกพรรษาน้ำตาหล่นได้ไหม ค่ะ ได้ค่ะ โอ้ ได้ค่ะ แล้วก็ ฮอยกอดผู้ยอดรวยได้ไหม ได้ค่ะ โอ้ ฮอยใจบั้งไฟแสนได้บ่ ได้ค่ะ โอ้ ได้เบิด โอ้ย บ่ธรรมดา คนผู้นี้ อวยเข้ามาทางพี้ ได้บ่ทั้งสามเพลง ได้ค่ะ โอ้โห บ่ธรรมดาพี่น้อง น่าติดตาม ต้องเข้ากลุ่มนะครับ นี่ซอยกันสนับสนุนกำลังใจให้กับลูกๆเราทั้งสาม บอกได้เลยว่าไม่ธรรมดา อันนี้เดี๋ยวคิวต่อไปนะครับ ขออนุญาต เพราะว่าน้องจะแต่งตัวอยู่หลายธีมนะครับ ยังมีเวลา อาจารย์นะครับ อาจารย์นักดนตรีวันนี้นะครับ ขอสองผลงานเพลงก็พอแล้ว เอาเป็นเกริ่นมาเพลงแรก ออกพรรษาน้ำตาหล่นนะครับ ฮอยใจบั้งไฟแสน บ่ต้องเกริ่นเนาะ หรือจะเกริ่น หยุดเกริ่นไหม มันจะช้าไหม สลับกันเกริ่นทีละเพลงได้เนาะ อาจารย์เนาะ นั่นล่ะ เอาเพลงแรก จะให้ เห็นบ่ทุกคน ขนาดตอนซาวด์เช็คยังขนาดนี้ เดี๋ยวอีกช่วงแลงๆจะเอาตอนที่ขึ้นปะทะกัน แต่งนงแต่งหน้า อู้ แต่งองค์ทรงเครื่องงามตอนนั้น แต่ว่าตอนนี้เบิ่งนี่สาก่อน อยากให้เบิ่งเป็นตามสเต็ป สเต็ปเนี่ย ทั้งสองคนนี่รุ่นราวคราวเดียว บุญรุ่นราวคราวเดียว อายุส่ำกันเนาะ มีความสามารถ ชื่อเสียงโด่งดังพอๆกัน เอามาจับคู่ใส่กัน มันจึงสมน้ำสมเนื้อ มันจึงสมกับคู่ปะทะ ท่านผู้ชม FC แฟนคลับ เฮ็ดให้พ่อภูศรีวิไล โอ้ ปลาบปลื้มใจ ในใจอยากขอบบุญขอบคุณผู้ใหญ่บ้านสายจวด อยากขอบบุญขอบคุณแม่พรพีรดี แล้วทีมงานของเพชรลำเพลินเพิ่นก็บอกว่าจะให้มาอีก ธิดาลาวว่าจะได้มาบ่ มาอีก เพิ่นบอกว่ามาอีกแน่นอน ถ้าเป็นแบบนี้ กระแสชื่อเสียงโด่งดัง แล้วมื้อวานนี่ก็มีคนซื้อรอบลำวงอยู่ได๋ ข้อยไปเห็นน่ะ ทีแรกข้อยคิดว่าทางหน้าเวทีบ่มีคนชม บ่มีคนเบิ่ง มีได๋ พ่อแม่พี่น้องอยู่แถวบริเวณสำนักงานมานั่งปูสาดนั่งชมอยู่ แล้วก็มีคนขึ้นไปฟ้อน ซื้อรอบลำวงฟ้อนอยู่ ทั้งออนไลน์ก็ดี ทั้งหน้าเวทีก็หลาย ท่านผู้ชม แสดงว่าเสียงตอบรับนี่บ่ธรรมดาเด้อ ลำวงย้อนยุค เพชรสะออนหมอลำคอมโบ ฝีมือแม่พร ผู้ใหญ่บ้านสายจวด น้องธิดาลาว ได้รับเกียรติมาเปิดประเดิมเป็นงานแรกไลฟ์สด ถ้าเป็นไปได้อยากให้ร่วมมือกันอีกครั้งหนึ่ง ตอนที่ไปรับงานต่างๆ อยู่ตามแถวหมู่บ้าน คือวงหมอลำวงใหญ่ แล้วชื่อเสียงของธิดาลาวก็จะลือกระชอนไปตามหมู่บ้าน ฝากชื่อฝากเสียงไว้ อันนี้เป็นความคิดในอนาคต ก็ขอให้แม่พรผู้ใหญ่บ้านสายจวด เห็นความสามารถในค่ำคืนที่ผ่านมานี่ก็แล้วกันเด้อ เอา ฝากคลิปนี้เอาไว้อีกคลิปหนึ่งก็แล้วกัน กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ลาท่านผู้ชมไปก่อน สบายดี